참고나 어마어마한 거 써놨다. 제가 세계 최초로 이런 상을 받게 돼서. Please invite us out. 야 이거 듣는 것도 대박이다. 그래서 이게 없어. 지민 씨. 예, 따가. 예, 따가. 예, 따가. 나 왼손 풀 거야. 왼손이 좀 더 커? 태희가 또 손이 제일 커요 우리 중에서. 이런 거 꼭 해야 된다. 해야 돼요. 그렇게 슬프잖아. 귀엽잖아요. 귀여워. 그렇죠. 90도에서 점점 그래서 앞으로 업그레이드까지도 하잖아요 원래. 10초만 있으면 돼. 아 시원해. 뒤에도 한번 찝어주고요. 가위바위보도 하고 막 놀아요. 어때요 이거? 이게 안 돼. 소연단 사랑한다 이러고 오겠습니다. 3, 2, 1, 점! 아무튼 소연단 사랑한다! 야, 저 태양이 진짜 겁먹었는데. 아! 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 야, 그거 끄지 마! 아!